한자를 배웁시다. 따라 읽어보세요. 사길교 사길교 벗우 벗우 던질투 던질투 나눌 뿐 나눌 뿐 자를 절 자를 절 갈마 갈마 경계 잠 경계 잠 법규 법규 두 자씩 읽어보세요. 사길교 벗우 사길교 벗우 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 던질투 벗우 던질투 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 나눌 뿐 던질투 나눌 뿐 나눌 뿐 자를 절 나눌 뿐 자를 절 자를 절 갈마 자를 절 갈마 갈마 경계 잠 갈마 경계 잠 경계 잠 법규 경계 잠 법규 잘했어요. 이번엔 성독으로 읽어봅시다. 교우 교우 투분 하고 교우 투분 하고 절 마 참 교우 하라 절 마 참 교우 하라 잘했어요. 아멘